세상을 품은 커다란 사랑, 설문 대할망. 옛날, 아주 먼 옛날, 세상이 아직 잠들어 있을 때였단다. 하늘보다 키가 크고 바다보다 마음이 넓은 설문 대할망이라는 할머니가 계셨어. 할머니는 아주 덩치가 컸지만 세상에서 가장 부드러운 목소리를 가진 분이었지. 어느 날 할머니는 푸른 바다 한가운데에 예쁜 아기들이 쉴 수 있는 포근한 섬을 하나 만들고 싶어지셨어. 우리 아이들이 발을 딛고 꽃들이 피어날 예쁜 땅을 만들어야겠구나. 할머니는 치마폭 가득 흙을 담아 바다 한가운데 정성껏 부으셨어. 1번, 2번, 7번. 치마 사이로 조금씩 떨어진 흙들은 올망졸망한 오름이 되었고, 한가운데 높이 쌓인 흙은 구름을 베고 누울 만큼 높은 한라산이 되었단다. 할머니는 한라산 꼭대기를 톡톡 두드려 둥글게 만드시고는 아기가 목마르지 않게 맑은 물이 고이는 백록담을 선물해 주셨지. 그리고 섬 구석구석을 커다란 손으로 쓰다듬어 주셨어. 그러자 딱딱했던 바위 사이에서 초록색 풀이 돋아나고 노란 유채꽃들이 까르르 웃으며 피어났단다. 설문 대할망은 완성된 제주도를 보며 인자하게 웃으셨어. 이 섬은 엄마의 품처럼 따뜻하단다. 여기서 모두가 서로 사랑하며 행복하게 살려. 지금도 제주도의 바람소리를 가만히 들어보렴. 그건 설문 대할망이 우리 아기에게 들려주는 부드러운 자장가 소리일지도 몰라. 사랑한다 아가야. 너는 이 넓은 섬보다 더 큰 꿈을 가진 아이란다. 우리 아가야, 설문 대할망이 정성껏 섬을 만든 것처럼 아빠랑 엄마도 내가 올 세상을 매일매일 예쁘게 준비하고 있단다. 너는 우리에게 가장 큰 선물이야. 사랑해. 기적을 부르는 사랑, 진도 뽕할머니. 옛날 옛적 진도의 어느 작은 마을에 뽕할머니라고 불리는 인자한 할머니가 살고 계셨단다. 그런데 어느 날 마을에 무서운 호랑이들이 나타나기 시작했어. 사람들은 호랑이를 피해 바다 건너 모도라는 섬으로 모두 떠나야만 했지. 하지만 서두르다 그만 뽕할머니 혼자 진도에 남게 되었단다. 할머니는 매일매일 바닷가에 나가 저 멀리 섬에 있는 가족들을 그리워하며 기도했어. 용왕님, 제발 우리 가족을 한 번만이라도 만나게 해주세요. 저 푸른 바다 위에 길을 내주세요. 할머니의 정성이 하늘에 닿았던 걸까? 어느 날 밤 꿈속에 용왕님이 나타나 말씀하셨어. 내일 바다 위로 무지개가 내려앉을 것이니 그 길을 따라 걷거라. 다음 날 정말 기적 같은 일이 일어났단다. 찰랑거리던 바닷물이 양옆으로 갈라지더니 할머니의 발밑으로 보드라운 모래길이 길게 나타난 거야. 마치 바다 한가운데 무지개 다리가 놓인 것 같았지. 반대편 섬에서 할머니를 그리워하던 가족들도 그 길을 보고 달려왔어. 할머니, 어머니! 서로를 부르며 바다 한복판에서 꼭 껴안았단다. 할머니의 간절한 사랑이 바다를 가르고 가족을 다시 만나게 한 거야. 지금도 진도에서는 1년에 한 번씩 바다가 갈라지는 기적이 일어난단다. 사람들은 그 길을 걸으며 사랑하는 사람들의 행복을 빌곤 하지. 우리 아가야, 너를 향한 엄마와 아빠의 마음도 이 바닷길처럼 단단하고 깊단다. 어떤 어려움이 있어도 가족의 사랑은
언제나 길을 찾아낼 거야. 우리 아가야, 뽕할머니의 간절한 기도가 바닷길을 연 것처럼 아빠랑 엄마도 내가 건강하게 태어나길 매일매일 기도하고 있어. 기적처럼 우리에게 와줘서 정말 고마워. 내 모든 것을 다 바칠 만큼 사랑한단다. 비바람을 견딘 고귀한 향기, 울릉도 향나무. 저 멀리 동쪽 끝 푸른 파도가 넘실거리는 곳에 보석처럼 빛나는 울릉도라는 섬이 있단다. 이 섬은 아주 깎아지는 듯한 절벽과 깊은 골짜기가 많아서 아주 씩씩하고 용감한 기운이 가득한 곳이지. 옛날 울릉도 바닷가 절벽 위에 작은 씨앗 하나가 내려앉았어. 여기는 바위뿐이라 내가 잘 자랄 수 있을까? 소심한 씨앗은 걱정이 되었지만 곧 마음을 굳게 먹었단다. 아니야, 나는 여기서 멋진 나무가 되어 이 푸른 바다를 지켜줄 거야. 비가 내리면 빗물을 맛있게 마시고 햇님이 반짝 비추면 잎을 넓게 펴서 햇살을 듬뿍 받았지. 때로는 무서운 태풍이 불어와 휘잉 하고 나무를 흔들었지만 어린 나무는 바위 틈에 뿌리를 영차 깊게 내리고 꿋꿋하게 버텼단다. 시간이 흘러 이 나무는 아주 단단하고 푸른 향나무가 되었어. 신기하게도 이 나무는 비바람을 견디면 견딜수록 몸속에서 아주 깊고 고운 향기를 만들어냈단다. 그 향기가 얼마나 은은하고 좋은지 바다 너머 멀리까지 퍼져나가 지친 사람들의 마음을 편하게 달래주었지. 사람들은 말했어. 저 나무는 세상에서 가장 강하면서도 가장 부드러운 향기를 가졌구나. 고난을 이겨낸 그 나무가 선사하는 그 깊은 향기는 울릉도의 가장 큰 자랑이 되었단다. 우리 아가야, 살아가다 보면 세찬 바람이 부는 날도 있을 거야. 하지만 그럴 때마다 너는 더 단단해지고 내 마음속에서는 더 멋진 향기가 피어날 거란다. 너는 존재만으로도 세상을 향기롭게 만드는 소중한 아이니까. 우리 아가야, 울릉도의 향나무가 바위 틈에서도 씩씩하게 자란 것처럼 아빠랑 엄마도 내가 어떤 상황에서도 스스로를 사랑하는 단단한 아이로 자랄 수 있게 든든한 뿌리가 되어줄게. 사랑한다. 사랑이 피워낸 기적, 백령도 연꽃 심청이. 우리 아가야, 오늘은 서쪽 바다 끝에 있는 신비로운 섬 백령도로 떠나볼까? 백령도 앞바다에는 인당수라고 불리는 깊고 푸른 바다가 있단다. 이곳엔 아주 오래전부터 전해 내려오는 아름다운 기적 이야기가 있어. 옛날 백령도 근처 마을에 심청이라는 마음씨 착한 소녀가 살고 있었어. 심청이에게는 세상에서 가장 사랑하는 아버지가 계셨는데 아버지는 앞을 보지 못하셨지. 심청이는 늘 기도했단다. 우리 아버지, 세상의 아름다운 꽃들도 보시고 우리 아기 얼굴처럼 예쁜 것들을 마음껏 보실 수 있다면 얼마나 좋을까. 그러던 어느 날 심청이는 아버지의 눈을 뜨게 할 수 있다는 간절한 희망을 품고 깊은 바닷속 용궁으로 가기로 마음먹었어. 그건 정말 커다란 용기가 필요한 일이었지만 아버지를 향한 사랑이
심청이의 마음을 아주 단단하게 만들어 주었지. 심청이가 깊고 푸른 인당수 바다로 다가갔을 때 거칠게 일렁이던 파도들이 신기하게도 스르르 잠잠해졌단다. 바다도 심청이의 예쁜 마음에 감동했나봐. 바다는 심청이를 무섭게 삼키는 대신 포근한 이불처럼 부드럽게 감싸 안아 깊은 바닷속 용궁으로 안내했어. 그 후 인당수 바다 위에는 신기한 일이 일어났단다. 심청이가 바다로 들어간 바로 그 자리에 커다란 빗줄기가 솟구치더니 세상에서 가장 탐스럽고 아름다운 분홍색 연꽃 한 송이가 퐁 하고 피어난 거야. 그 연꽃은 은은한 향기를 내뿜으며 다시 백령도 바다로 떠밀려 왔고, 그 속에서 심청이가 환한 미소를 지으며 다시 나타났단다. 심청이의 깊은 사랑이 연꽃이라는 기적을 만들어낸 거지. 결국 심청이는 아버지와 다시 만나 행복하게 살았고, 아버지도 세상을 환하게 보시게 되었대. 우리 아가야, 사랑은 이 연꽃처럼 불가능해 보이는 일도 기적으로 바꾸는 힘이 있단다. 우리 아기도 심청이처럼 마음속에 커다란 사랑의 씨앗을 품은 아이로 자라나길 바랄게. 너는 이미 엄마 아빠에게 이 연꽃보다 더 귀한 기적이란다. 우리 아가야, 심청이가 아버지를 생각하는 마음이 기적을 만든 것처럼 아빠와 엄마도 너를 생각하는 마음으로 매일매일 행복한 기적을 경험하고 있어. 내가 우리에게 온 것이 세상에서 가장 큰 축복이란다. 사랑해. 우리 아기를 지켜주는 영특한 친구 강화도 하얀 호랑이. 우리 아가야, 오늘은 엄마 아빠랑 같이 씩씩한 기운이 가득한 강화도로 가보자. 강화도에는 구름이 쉬어가는 높은 산 만이산이 있단다. 이 산의 꼭대기에는 아주 오래전부터 이 섬을 지켜온 신비로운 하얀 호랑이가 살고 있었대. 이 하얀 호랑이는 덩치가 산만했지만 마음은 솜사탕처럼 부드러웠어. 눈은 밤하늘의 별처럼 반짝였고 털은 갓 내린 눈처럼 눈부시게 하였단다. 호랑이는 매일 아침 산봉우리에 올라가 섬 구석구석을 살피며 기도를 했어. 우리 섬에 사는 아기들이 아프지 않고 건강하게 자라게 해주세요. 나쁜 기운은 내가 다 물리쳐 줄게요. 호랑이가 산 위에서 하고 듬직하게 포효하면 신기하게도 무서운 비바람도 잦아들고 나쁜 병균들도 멀리 도망갔단다. 마을 사람들은 하얀 호랑이가 자신들을 지켜주고 있다는 걸 알고 마음 편히 잠들 수 있었지. 어느 날 산길을 걷던 아이가 길을 잃고 울고 있을 때였어. 그때 하얀 호랑이가 사뿐사뿐 다가와 아이의 눈물을 닦아주고 커다랗고 따뜻한 등에 아이를 태워 집 앞까지 데려다 주었대. 아이는 호랑이의 보드라운 털에 얼굴을 묻으며 생각했어. 와, 하얀 호랑이는 정말 든든한 친구구나. 우리 아가야, 너에게도 이 하얀 호랑이처럼 너를 지켜주는 든든한 기운이 늘 함께 할 거란다. 무서운 꿈을 꾸거나 마음이 떨릴 때면 만이산의 하얀 호랑이가 내 곁에서
듬직하게 지켜주고 있다고 생각하렴. 너는 아주 용기 있고 건강하게 자라날 아이니까. 우리 아가야, 많이 산 하얀 호랑이가 섬을 지키는 것처럼 아빠도 우리 가족과 너를 지키는 든든한 호랑이가 되어줄게. 엄마랑 너는 아빠만 믿어. 아빠가 우리 아기 건강하고 씩씩하게 자랄 수 있게 늘 옆에 있을게. 사랑한다. 넓은 바다를 품은 큰 꿈, 완도 장보고. 우리 아가야, 오늘은 푸른 파도가 노래하는 남쪽의 아름다운 섬 완도로 떠나보자. 이곳은 옛날부터 배들이 둥실둥실 떠다니고 맛있는 바다 보물들이 가득한 곳이었단다. 아주 오래전 이곳 완도 바닷가에 궁복이라는 이름을 가진 소년이 살고 있었어. 궁복이는 매일 아침 수평선 너머로 떠오르는 햇님을 보며 생각했지. 저 바다 너머에는 어떤 세상이 있을까? 나도 저 넓은 바다를 마음껏 달리는 멋진 사람이 되고 싶어. 궁복이는 매일매일 바닷가에서 찰랑찰랑 파도를 친구 삼아 수영도 하고 나무로 작은 배를 만들며 꿈을 키웠단다. 비록 작은 섬에서 태어났지만 궁복이의 마음은 저 태평양 바다보다 훨씬 더 넓고 컸어. 시간이 흘러 궁복이는 장보고라는 멋진 이름을 갖게 되었고 정말로 커다란 배들을 만들어 바다의 왕이 되었단다. 장보고는 바다를 괴롭히는 나쁜 무리들을 씩씩하게 물리치고 세상의 많은 나라가 서로 친구가 될 수 있게 길을 열어주었어. 사람들은 장보고를 바다의 왕이라고 불렀어. 하지만 장보고는 언제나 자신이 태어난 완도 바다를 잊지 않았단다. 고향의 바다의 시원한 바람이 자신에게 꿈을 꾸게 해주었다는 걸 알고 있었거든. 우리 아가야, 너도 장보고처럼 넓은 세상을 향해 멋진 꿈을 꾸는 아이가 되었으면 좋겠어. 세상은 아주 넓고 아름다운 곳이란다. 내가 어디에 있든 내 마음속의 큰 바다가 너를 멋진 곳으로 데려다 줄 거야. 우리 아가야, 장보고가 넓은 바다를 누비며 꿈을 펼쳤던 것처럼 아빠랑 엄마는 내가 하고 싶은 일, 가고 싶은 곳 어디든 응원해 줄 거야. 우리 아가의 꿈이 세상에서 가장 밝게 빛날 수 있도록 아빠가 든든한 돛이 되어 줄게. 사랑해. 바다를 꿈꾸는 꼬마 망아지. 안녕 우리 아가. 아빠 목소리 들리니? 오늘은 아빠가 아주 씩씩하고 용감한 꼬마 망아지 이야기를 들려줄 거야. 저 멀리 푸른 바다가 보이는 거제도 망치 마을에는 매일 아침 해를 보며 달리기 연습을 하는 특별한 친구가 살고 있었단다. 우리 아가처럼 예쁘고 건강한 망아지 말이야. 망치마을 산언덕에 살던 꼬마 망아지 치치는 달리는 걸 참 좋아했어. 치치의 등은 보들보들한 갈색 털로 덮여 있었고 눈은 밤하늘의 별처럼 초롱초롱했지. 치치는 매일 아침 몽돌 해변으로 내려와
파도 소리에 발을 맞췄단다. 따그닥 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 따그닥. 몽돌 위를 달릴 때마다 돌들이 자글자글 웃으며 응원을 해주었어. 치치의 꿈은 세상에서 가장 멋지게 달려서 세상의 많은 아름다운 것들을 보고 돌아와 엄마 말에게 이야기해주는 것이었단다. 어느 날 치치는 넓은 세상으로 나가는 길이 조금 두려워졌어. 내가 잘할 수 있을까? 하고 말이야. 그때 바다 건너에서 시원한 바람이 불어와 치치의 갈기를 어루만졌단다. 망치 마을의 산들은 치치에게 든든한 등을 내어주며 말했어. 치치야, 너희 다리는 아주 튼튼하단다. 내가 어디를 가든 이 산과 바다가 너를 지켜줄 거야. 겁내지 말고 힘차게 달려보렴. 치치는 숨을 크게 들이마셨어. 그리고 앞발을 높이 들고 힘차게 울었지. 우리 아가도 느껴지니? 치치의 심장이 두근두근 기분 좋게 뛰는 소리 말이야. 치치는 이제 언덕 위에서 바다를 향해 힘껏 달려나갔어. 바람보다 빠르게, 파도보다 경쾌하게. 치치가 지나가는 자리마다 행복한 웃음꽃이 피어났단다. 치치는 약속했어. 내가 아주 멋진 어른말이 되어서 사랑하는 엄마가 기다리는 이곳으로 꼭 다시 달려올게요. 망치 마을의 이름 망치는 바로 이렇게 멋진 망아지가 힘차게 달려오는 모습을 기다린다는 뜻이란다. 우리 아가도 치치처럼 튼튼한 다리와 용감한 마음을 가지고 세상이라는 넓은 들판을 마음껏 뛰어놀게 될 거야. 소중한 우리 아가야, 치치의 활기찬 기운이 우리 아가에게도 전해졌길 바라. 아빠는 우리 아가가 치치처럼 건강하고 씩씩하게 자라기를 매일매일 기도해. 내가 어디에 있든 아빠는 항상 이곳에서 너를 믿고 기다리는 든든한 언덕이 되어줄게. 오늘도 엄마 품 안에서 기분 좋게 푹 자렴. 사랑해 우리 아가. 언제나 내 곁에 구롭도 새형제 바위. 우리 아가야, 오늘은 아빠랑 엄마랑 같이 아주 멀고도 고요한 섬 구롭도로 긴 여행을 떠나보자. 이 섬은 넓은 갈대밭 위로 사슴들이 뛰어놀고 밤이면 은하수가 쏟아지는 꿈결 같은 곳이란다. 구롭도 바닷가 한쪽에는 커다란 바위 3개가 나란히 서 있는데 사람들은 이 바위를 새형제 바위라고 부른단다. 아주 먼 옛날 이 아름다운 섬에 우애 깊은 새형제가 살고 있었어. 첫째는 듬직했고 둘째는 영리했으며 막내는 세상에서 가장 맑은 웃음을 가졌지. 삼형제는 맛있는 열매를 따도 꼭 3접시로 나누어 먹고 추운 밤이면 서로의 손을 꼭 잡고 잠들 만큼 서로를 아꼈단다. 그러던 어느 날이었어. 바다 너머에서 아주 크고 무서운 폭풍우가 몰려오기 시작했어. 휘잉, 과르릉. 집채만한 파도가 섬을 삼킬 듯이 달려들었고 세차게 부는 바람에 나무들이 힘겹게 몸을 떨었지. 섬에 사는 작은 동물들과 꽃들은 너무 무서워서 어쩔 줄 몰랐단다. 그때 새 형제는 서로의 손을 더 꽉 맞잡았어. 우리 무서워하지 말자.
우리가 힘을 합쳐 이 섬과 친구들을 지켜주자. 새 형제는 바닷가 가장 높은 곳에 나란히 섰단다. 첫째가 앞에서 거센 바람을 막아주고, 둘째가 옆에서 밀려오는 파도를 견디며, 막내가 가운데서 힘차게 응원의 노래를 불렀어. 아가야, 상상해보렴. 새 형제가 어깨를 나란히 하고 서서 폭풍우에 맞서는 늠름한 모습을 말이야. 폭풍우는 며칠 밤낮을 계속되었지만 새 형제는 단 한 걸음도 물러나지 않았어. 서로의 온기를 느끼며, 괜찮아, 내가 여기 있어, 조금만 더 힘내자 라고 속삭였지. 형제들의 깊은 우애와 용기에 감동했는지 마침내 무섭던 파도도 잔잔해지고 검은 구름 사이로 눈부신 햇살이 비치기 시작했단다. 오랜 시간이 흐른 뒤 새 형제는 그 자리에서 그대로 단단하고 멋진 바위가 되었어. 하지만 슬퍼할 일은 아니란다. 새 형제 바위는 지금도 그 자리에서 변함없이 서로를 마주보며 구롭도를 지켜주고 있거든. 파도가 치는 날에도 눈이 내리는 날에도 그들은 절대 외롭지 않아. 언제나 바로 옆에 사랑하는 형제가 서 있으니까 말이야. 우리 아가야, 너에게도 이 새 형제 바위처럼 든든한 가족이 있단다. 내가 기쁠 때나 슬플 때나 혹은 조금 무서운 일을 만날 때도 아빠와 엄마는 언제나 내 곁에서 이 바위들처럼 단단하게 서 있을 거야. 너는 혼자가 아니야. 아가야, 우리가 늘 여기 있을게. 구롭도의 세 형제가 서로 믿었던 것처럼 우리도 서로를 믿고 사랑하며 행복하게 살자꾸나. 구롭도의 시원한 바닷바람이 우리 아기의 꿈속에도 기분 좋게 불어오길 바랄게. 우리 아가야, 세 형제가 손을 맞잡고 폭풍을 이겨낸 것처럼 아빠랑 엄마도 너와 함께라면 어떤 일도 이겨낼 수 있을 것 같아. 내가 우리 가족이 되어줘서 정말 든든하단다. 나중에 아빠랑 같이 구롭도에 가서 진짜 세 형제의 바위를 보며 이 이야기를 다시 나누자. 사랑해. 마음을 씻어주는 노래, 복일도 세연정의 물소리. 우리 아가야, 오늘은 조금 특별한 정원으로 소풍을 가볼까? 남쪽 바다 끝자락 초록색 숲이 바다를 감싸 안은 복일도라는 섬이란다. 그곳엔 아주 오랜 정원인 세연정이 있어. 이곳의 시간은 마치 멈춘 듯 아주 천천히 흐르고 세상에서 가장 평화로운 음악이 들려오는 곳이지. 옛날 한 선비가 세상을 떠돌다 이 섬에 도착했어. 그는 마음이 조금 지쳐 있었단다. 어떻게 하면 마음속 걱정들을 털어내고 행복해질 수 있을까? 고민하던 그는 복일도의 맑은 계곡 옆에 작은 정원을 짓기로 했어. 정원 한가운데는 맑은 연못이 있고 그 주변엔 커다랗고 신비로운 바위들이 옹기종기 모여 있었지. 선비는 그 바위들에 예쁜 이름을 붙여주었단다. 달이 뜨면 춤을 추는 바위, 거북이를 닮은 바위라고 말이야. 아가야, 눈을 감고 한번 상상해보렴. 산에서 내려온 맑은 물이
바위 사이를 지나며 졸졸졸 퐁당퐁당 노래하는 소리를. 세연정의 물은 그냥 흐르는 게 아니었어. 바위 틈을 지날 때는 조잘조잘 이야기를 나누고 연못에 닿을 때는 토닥토닥 인사를 나누었지. 선비는 그 물소리를 가만히 듣고 있으면 마음속에 있던 무거운 걱정들이 시원하게 물줄기에 씻겨 내려가는 걸 느꼈단다. 어느 하창한 오후였어. 선비가 정원에 앉아 쉬고 있는데 바람이 불어와 대나무 숲을 쏴 하고 흔들었지. 그때 물 위로 연꽃 향기가 은은하게 퍼져나갔어. 선비는 깨달았단다. 아, 억지로 무언가를 하려 하지 않아도 괜찮구나. 흐르는 물처럼, 불어오는 바람처럼 그저 이 평화로운 순간을 느끼면 되는 거였어. 그 후로 세연정은 마음을 씻어주는 곳이 되었어. 사람들은 이곳에 와서 맑은 물에 손을 씻고 아름다운 풍경에 눈을 씻고 평온한 물소리에 마음을 씻었단다. 그렇게 하고 나면 다시 세상을 향해 나아갈 힘이 생겼거든. 우리 아가야, 너도 가끔은 마음이 복잡하거나 힘든 날이 올지도 몰라. 그럴 땐 엄마 아빠와 함께 보길도의 세연정을 떠올려 보렴. 맑은 물소리가 내 귓가에 들려온다고 생각하면 금방 마음이 호수처럼 잔잔해질 거야. 괜찮아 아가야, 잠시 쉬어가도 된단다. 너의 마음은 이미 충분히 맑고 예쁘단다. 이제 우리 아기도 이 평온한 물소리를 자장가 삼아 편안하게 쉴 시간이야. 보길도의 초록색 숲이 우리 아기를 포근하게 감싸 안아줄 거란다. 우리 아가야, 세상이 가끔은 너무 빠르게 변하고 시끄럽게 느껴질 수도 있어. 하지만 아빠랑 엄마는 내가 언제든 돌아와실 수 있는 가장 조용하고 따뜻한 정원이 되어줄게. 우리 아기, 아무 걱정 말고 이 평온함을 듬뿍 느끼며 자라렴. 사랑해. 천천히 가도 괜찮아. 청산도 느림보 거북이의 산책. 사랑하는 우리 아가야, 이곳은 남쪽 바다 멀리 마치 시간이 멈춘 듯 평화로운 섬 청산도라고 한단다. 왜 이름이 청산도냐고? 하늘도 푸르고 바다도 푸르고 산도 푸르러서 온통 초록과 파랑으로 가득 차 있기 때문이지. 이곳은 세상에서 가장 천천히 걷는 사람들이 모여 사는 슬로우시티란다. 이곳에 오면 시계 바늘도 조금 느릿느릿 움직이고 불어오는 바람조차 서두르지 않고 나무 사이를 천천히 산책한단다. 자, 이제 눈을 감고 상상해 보렴. 발밑에는 보들보들한 흙길이 펼쳐져 있고 코끝에는 노란 유채꽃 향기가 가득해. 저 멀리서는 파도 소리가 아주 작고 다정하게 들려온단다. 이 아름다운 길 위에서 오늘 우리가 만날 주인공은 바로 느림보 거북이 꼬미야. 청산도의 돌길 사이에는 아주 오래전부터 살고 있는 꼬미라는 작은 거북이가 있었어.
꼬미는 등껍질이 아주 단단하고 눈이 맑은 아이였지만 딱 한 가지 고민이 있었단다. 바로 발걸음이 너무너무 느리다는 것이었지. 어느 봄날 아침이었어. 꼬미가 언덕 너머 유채꽃 밭에 가기 위해 영차 길을 나설 때였지. 안녕 꼬미야, 나 먼저 간다. 노란 나비 친구가 펄펄 날아와 인사를 건네고는 눈 깜짝할 사이에 저 멀리 꽃밭으로 사라졌어. 꼬미야, 아직도 거기니? 난 벌써 점심 먹으러 가. 깡충거리는 토끼 친구도 순식간에 언덕을 넘어갔지. 꼬미는 한숨을 후 내쉬었어. 나비는 날개가 있어서 좋겠다. 토끼는 다리가 길어서 좋겠다. 나는 왜 이렇게 느릿느릿 한 걸음을 떼는 것도 힘들까? 나는 항상 꼴찌인 것 같아. 꼬미의 마음은 조금씩 시무룩해졌단다. 남들의 뒷모습만 바라보며 걷는 길이 조금 외롭게 느껴지기도 했지. 풀이 죽어 걷던 꼬미는 마을 어귀에 서 있는 아주 커다란 느티나무 아래에서 잠시 쉬기로 했어. 이 나무는 청산도에서 가장 오래된 섬의 모든 비밀을 알고 있는 산신령 나무였단다. 꼬미의 시무룩한 얼굴을 본 나무 할아버지가 나뭇잎을 사락사락 흔들며 다정하게 말을 걸었어. 허허, 우리 꼬미가 왜 이렇게 기운이 없을까? 나무 할아버지, 저는 너무 느려요. 다른 친구들이 벌써 저 앞에 가버릴 때 저는 아직 이만큼밖에 못 왔거든요. 세상의 예쁜 것들을 남들보다 늦게 보게 될까봐 걱정돼요. 나무 할아버지는 인자하게 웃으며 대답했단다. 꼬미야, 서두르는 이들은 목적지만을 보지만 천천히 걷는 이들은 길 전체를 본단다. 천천히 걷는 너만이 발견할 수 있는 청산도에 숨겨진 보물들이 아주 많단다. 오늘 한번 그 보물들을 찾아보지 않겠니? 꼬미는 나무 할아버지의 말을 믿고 다시 걷기 시작했어. 대신 이번에는 앞서가는 친구들의 뒷모습 대신 자신의 발밑을 가만히 내려다 보았지. 그러자 놀라운 일이 벌어졌어. 길가에 핀 아주 작은 풀잎 끝에 밤새 내린 이슬 한 방울이 대굴대굴 매달려 있었단다. 나비나 토끼처럼 빨리 지나갔다면 절대 보지 못했을 아주 작은 세상이었지. 아침 햇살이 그 이슬 방울에 반짝하고 비치자 이슬 안에는 무지개색 세상이 펼쳐졌어. 와, 이렇게 작고 예쁜 무지개가 숨어 있었네? 꼬미는 한참 동안 그 이슬의 미소를 감상했어. 서두르지 않으니 이슬이 마르기 전 그 짧고 눈부신 순간을 온전히 마음속에 담을 수 있었지. 꼬미는 다시 엉금엉금 걸어 청산도의 독특한 논인 구들장논 옆 시냇가에 도착했어. 시냇물은 바위 사이를 지나며 졸졸졸 퐁당퐁당 노래를 부르고 있었지. 꼬미가 시냇가 바위에 앉아 물소리에 귀를 기울이자 시냇물이 기뻐하며 말을 걸었어. 거북아 안녕? 내 노래를 끝까지 들어주러 왔구나. 다른 친구들은 너무 빨라서 내 노래의 후렴구도 듣지 못하고 지나가 버리는데 너는 내 노래의 아주 깊은 속삭임까지 들어주는구나. 꼬미는 시냇물이 들려주는 산 너머 이야기, 물고기들의 비밀 이야기를 아주 오랫동안 들어주었어. 천천히 걷는 꼬미에게 시냇물은 세상에서 가장 아름다운 오케스트라 공연을 선물해 준 거란다. 꼬미는 이제 청산도의 자랑인 구불구불한 돌담길을 지나게 되었어.
이 돌담들은 아주 옛날부터 사람들이 하나하나 손으로 쌓아 올린 것이었지. 꼬미는 거친 돌의 촉감을 느끼며 천천히 돌담 곁을 걸었어. 빨리 뛰어갔다면 그냥 회색 벽처럼 보였을 돌담 사이사이에는 수줍게 핀 보라색 제비꽃들이 숨어 있었고, 돌틈을 집 삼아 사는 달팽이 가족도 만날 수 있었어. 꼬미는 달팽이와 함께 느릿느릿 산책하며 돌담이 머금고 있는 따뜻한 햇살의 온기를 느꼈지. 서두름이 사라진 자리에는 다정함과 평온함이 가득 차올랐단다. 어느덧 해가 뉘엿뉘엿 지기 시작했어. 꼬미는 드디어 청산도에서 노을이 가장 잘 보이는 당리 언덕에 도착했단다. 언덕 위에는 아침에 먼저 달려갔던 나비와 토끼가 이미 도착해 있었어. 하지만 그들은 너무 일찍 도착해 기다리다 지쳐 잠이 들어버렸거나 다른 곳으로 떠날 채비를 하고 있었지. 하지만 꼬미는 딱 맞춰 도착했어. 바로 하늘이 온통 분홍빛과 주황빛으로 물드는 가장 아름다운 찰나에 말이야. 바다 너머로 해가 스르르 잠기며 세상에 작별 인사를 하는 모습은 천천히 걸어온 꼬미에게 주는 세상의 위대한 선물 같았어. 천천히 와도 괜찮았어. 아니, 천천히 와서 이 모든 풍경을 놓치지 않고 다 볼 수 있었던 거야. 꼬미는 행복한 미소를 지으며 그 자리에 앉아 청산도의 푸른 밤이 찾아오는 것을 지켜보았단다. 사랑하는 우리 아가야, 꼬미의 이야기 잘 들었니? 세상은 우리에게 가끔 더 빨리 가야 해, 남들보다 앞서야 해 라고 말할지도 몰라. 하지만 아가야, 엄마와 아빠는 내가 꼬미처럼 너만의 속도로 걸어가는 아이가 되었으면 좋겠어. 빨리 달리면 놓치기 쉬운 풀잎의 이슬, 시냇물의 노래, 그리고 옆 사람의 따뜻한 손길을 온 마음으로 느끼며 자라나길 바란다. 1등으로 도착하는 것보다 중요한 건 내가 걸어가는 그 길 위에서 얼마나 많은 행복을 발견하느냐 난다. 천천히 가도 괜찮아, 아가야. 내가 걷는 그 걸음걸음마다 엄마와 아빠가 너의 보폭에 맞춰 함께 걸어줄게. 우리 아가야, 엄마 뱃속에서 10달이라는 긴 시간을 천천히 하지만 아주 성실하게 자라나고 있는 너를 보며 아빠는 참 많은 걸 배운단다. 생명이 자라는 데는 서두름보다 기다림과 사랑이 더 중요하다는 걸 말이야. 내가 세상 밖으로 나올 때도 서두르지 않아도 돼. 아빠랑 엄마는 언제까지나 여기서 너를 맞이할 준비를 하고 기다리고 있을게. 너는 우리 가족의 가장 아름다운 청산도란다. 정말 많이 사랑해.